งก็บ่เอาเตื้อ รอศรัทธาญาติโยมแทงยอด ถ้าเพียบพร้อมแล้ว ท่านอาจารย์ครับ ท่านอาจารย์ไพศาล แต่เจ๊าก็แท่งโย แท่งทุกกั๋นนะ อี่แม่ อี่แม่แลกตังค์ใบร้อยมาแล้วกา แลกมาแล้วเนาะ ก็ร่วมบุญตวยกั๋น นะ สาธุอนุโมทนาเนาะ กับศรัทธาเจ้าภาพ กั๋นแรกนั้นศรัทธาก็ได้ฮู้ว่าอานิสงส์มีอะหยังพ่อง นะ กำเดียวศรัทธาหน้าหมู่เฮาจะได้ร่วมบุญร่วมกุศลตวยกั๋น เนาะ แล้วก็กั๋นเฮาจะเริ่มเตสน์ธรรมมหาชาติเวสสันดรชาดกเริ่มกั๋นแรกเนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน อี่แม่เปิ้นจะฮอม จะปู๋จาเสียง อันนี้นักเตสน์ พระมหาเวียงซาง ภูมิลำเนาอยู่จังหวัดพะเยา ลูกน้ำก๊วนนะ ศรัทธาญาติโยมท่านตังหลาย จะได้น้อมเรียนเจิญเจริญปอน ศรัทธาเจ้าภาพเนาะ ได้ประเคนเนาะ นะ ศรัทธาญาติโยม นะ บุญกิ๋นบุญตาน วันนี้เฮาฟังธรรมมหาชาติเวสสันดรชาดกตวยกั๋น กั๋นแรกก็ถือว่าเป๋นมังคละ นะ แล้วก็เป๋นมงคลกับตนกับตั๋วของศรัทธาญาติโยม เอา อี่แม่จกใบร้อยอยู่ ใจ๋เย็นๆ ต๋นเตสน์ นะ จกใบร้อยมาละ แต่มันบ่สุกเตื้อนะ เอาไปอุกเหียก่อน นะ ร่วมบุญตวยกั๋นวันนี้ เฮาจะเริ่มปฐมฤกษ์กั๋นแรกเป๋นตี้เรียบร้อยนะ ศรัทธาญาติโยมสิบสาวจาวบ้าน นะ วันนี้ครูบาอาจ๋ารย์นะ ก็มาร่วมกั๋นฟังเตสน์ฟังธรรมนะ อยู่มหาลัยก็สอนลูกศิษย์ลูกหานะ สอนแล้ววันนี้ก็ตวยมาหาลูกศิษย์ลูกหา เป๋นห่วงศรัทธาญาติโยม เอาขนมข้าวเหนียวนะ มารวดนะ ตาน เอามาหื้อกับลูกพระลูกเณรตี้ได้สั่งได้สอน วันนี้ครูบาอาจ๋ารย์ตวยมา แต่บ่ได้มาตวยงานนะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ต้านอาจ๋ารย์มาร่วมบุญร่วมกุศลตวย ดังนั้นก็ต้อง กับอาจ๋ารย์ทัศนีพร แล้วก็ต้านอาจ๋ารย์จำเนียรนะ อนุโมทนาสาธุนะ กับต้านอาจ๋ารย์นะ ได้มาเยี่ยมมาเยียนลูกศิษย์ลูกหา ด้วยความเป๋นห่วง อุปัฏฐากอุปถัมภ์ถวายความฮู้นะ หื้อกับพระเจ้าพระสงฆ์นะ ต๋อนนี้เฮาได้ถ่ายทอดออกสถานีวิทยุเนาะ ศรัทธาญาติโยมทุกคนทุกท่าน อี่แม่ฮอมเรียบร้อยแล้วเนาะ เอาละครับ อาจ๋ารย์จะได้เรียนเชิญ เจริญพรตั๋วแทนของปี้น้องศรัทธา ก็คือต้านนายกทองสุข ธาตุอินจันทร์ จะได้เป๋นเก๊าเป๋นประธานในก๋านประเคนจตุปัจจัย น้อมเรียนเชิญเจริญพรนะ หลังจากนั้นต้านพระมหาเวียงซางจะได้อนุโมทนาหื้อปอน เป๋นลำดับลำดาสืบๆ ต่อไป เตรียมน้ำหยาดฮับปอนเน่อ คณะศรัทธาตังหลาย เตรียมน้ำหยาดฮับปอนเน่อ เอวัง โหนตุ ดีละอาจ๊ะ ในวันนี้ก็หาว่าเป๋นวันดี เป๋นวันสาลี สีนะสุข ชัยยะอันประเสริฐ ดูล้ำเลิศกว่าวันและยามตังหลาย เป๋นวันแห่งนายตังมวล เป๋นวันเหมาะสม สมนาควรในแหล่งลามหาปฐพี บัดนานี้ไม่มีเจ้าเงามูลศรัทธา ป้อนาบุญศรีแม่ศรีอ่อน พิไลลา เป๋นเก๊า พร้อมด้วยญาติกาปี้น้อง จุกู้จุคน เรื่องนั้นมาก็ไม่มี อานายธรรมศักดิ์ สาลีอินทร์ ก็เป๋นเก๊า พร้อมด้วยญาติกา ภริยา ป้อแม่ปี้น้อง จุกู้จุคน เรื่องนั้นมาก็ไม่มี นางสาวเรนู พิไลลา ก็เป๋นเก๊า พร้อมด้วยญาติกาปี้น้อง จุกู้จุคน เรื่องนั้นมาก็ไม่มี คณะศรัทธาบรรดาป้อออกและแม่ออกตี้ได้มาฟังธรรมเตสนาในวันนี้ ก็ได้หามายังมัตถุปุปปาราชิกา ดอกข้าวตอกดอกไม้และน้ำเตียนกัณฑ์เตสน์ อันนึ่งสำหรับภายในก็มีตังข้าวน้ำโภชนาอาหาร ตังหมากไม้กีฬาปัจจัยทายตานต่างๆ มาถวายเป๋นตาน ก็เปื้อว่าจะอุทิศส่วนบุญส่วนกุศลมวลหมู่ฝูงนี้ ไปนาหายังญาติกาผู้ตี้ได้จุติต๋ายไปสู่ปรโลกไปนาก็ดี หรือเปื้อว่าจะอุทิศส่วนบุญส่วนกุศลมวลหมู่ฝูงนี้ไปยังหาเตวบุตรและเตวดาก็ดี หรือเปื้อว่าจะอุทิศส่วนบุญส่วนกุศลมวลหมู่ฝูงนี้ไปนาหายังเจ้ากรรมนายเวรก็ดี แม่นว่าเขาเจ้าตังหลายเมื่อยามต๋าย ได้วางจิตและวางใจ๋อารมณ์อะไรไปบ่จ้าง ได้ไปหลงข้องค้างอยู่ในระหว่างจตุรอบายตังสี่ ตี้ทุกขเวทนา ต๋ายเป๋นเปรตและเป๋นผี น้ำบ่ได้อาบ หญ้าบ่ได้กิ๋น อยู่ตี้ไก๋และตางไก๋ สุดวิสัยไปมาบ่รอด บ่เถิงบ่ตึงอย่างใดก็ดี ขอเจิญเทพไท้เจ้ามเหสีกา ตนมีอิทธิฤทธิแก่กล้า จุ่งนำกุศลบุญตานมวลหมู่ฝูงนี้ หื้อไปฮอดไปเถิงยังเหล่าเขาเจ้าตังหลาย หื้อได้ฮับได้กิ๋นได้บริโภค หื้อได้ป๊นออกจากเสียตี้ยาก หื้อได้พรากออกจากเสียตี้ตุ๊กข์ หื้อได้เถิงตี้สุขนั้น จุ่งจักมีแต่งแต๊ดีๆ ยังบ่เต้าแต่นั้น แม่นว่าญาติกาผู้ตี้ล่วงลับไปแล้ว เตวบุตรและเตวดา เจ้ากรรมนายเวร สรรพสัตตา ได้ฮับได้กิ๋นได้บริโภคแล้ว ก็ขอหื้อบุญกุศลมวลหมู่ฝูงนี้ ย้อนสะต๊อนกลับมาฮักษายังตนตั๋วของคุณโยมป้อบุญศรี แม่ศรีอ่อน พิไลลา นายธรรมศักดิ์ สาลีอินทร์ นางสาวเรนู พิไลลา และญาติกา อุบาสกอุบาสิกาตี้ได้มาฟังธรรมวันนี้ หื้อได้อยู่ดีมีสุข แม่นจักฮิก็ขอหื้อปันมา แม่นจักหาก็ขอหื้อปันได้ เงินคำของใจ๊ก็ขอหื้อไหลมาเทมา แม่นว่าเคราะห์ 13 และน้ำ 15 ขอดับไปตวยไฟและไปตวยน้ำ อย่าได้มาเตื้อมมาซ้ำบังปูน ปากไปรุนหมดซ้อย หื้อได้อยู่สุขเจิดจ้อย ใจ๋บานถ้าหลับต่อเต้า อายุแห่งตนจุ่งจักมีแต่งแต๊ดีๆ สมดังนัยยะกาถาบาลีองค์สรีสัพพัญญูพระพุทธเจ้า ผู้ได้กล่าวจี้และเตสนาเอาไว้ว่า อย่าน้ำเน้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อุทธิสสะ ฐานัง นิพพานัง ปะระมัง สุขัง สาธุ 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 ศรัทธาญาติโยมได้รับฟังเป็นที่เรียบร้อย แถมสักกำเฮาจะขึ้นไปต่อๆ เลยเนอะ เพราะว่าถ้าเฮา เดี๋ยวเวลามันจะจ๊า เพราะว่าตึงแหมเหลือแหม 13 กัณฑ์ 13 ผูก ต๋อนนี้ อาจจะศรัทธาญาติโยมทุกคนทุกท่าน อาตมาภาพก็ต้องขอน้อมเรียนเชิญเจริญพรท่านเจ้าภาพกัณฑ์ทศปรกัณฑ์แรกนะ โดยมีป้อกำนันศรีนวล ไทยตัน ตำบลแม่ฮ้อยเงิน พร้อมครอบครัว พร้อมด้วยแม่อุ๊ยจม ธาตุอินจันทร์ นั่งในโครงจะต๋าเนอะ นะ มาหรือยังป้อกำนัน นะ แม่อุ๊ยนะ นั่งในโครงจะต๋า นะ ท่านอาจารย์เตรียมเตียนไว้ 19 เล่มเนอะ นะ เพราะว่านะ คาถาธรรมปี๋ชวดมี 19 พระคาถา นะ จะได้หื้อเจ้าภาพนะ ได้ต๋ามเตียนนะ 19 เล่มตวยกั๋น เออ ตังในปู้นเนอะ ในโครงจะต๋าเลยแม่อุ๊ย นะ ในโครงจะต๋า นะ นั่งข้างท่านนายก โอ้ย แม่ว่าบ่เอาละ ไม้เต๊านี่แข็งแรงดี นะ น้อมเรียนเจิญเนอะ ครับ น้อมเรียนเจิญเนอะ ศรัทธาญาติโยมต้านเจ้าตังหลายทุกคนทุกท่าน นะ กราบอาราธนานิมนต์ นะ พระสราวุธ ปัณฑิตะธัมโม สำนักวัดสารภี อำเภอสารภี จังหวัดเจียงใหม่ เดิมเก๊าเหง้าอยู่แม่ทะ นะ ลำปาง เดิมเก๊าเหง้าก่อนนั้นอยู่จังหวัดอีสาน วันนี้จะมาเตศน์ธรรมเมืองไว้แม่ นะ ดังนั้นก็น้อมเรียนเจิญศรัทธาสาธุชน นะ ทุกคนทุกท่าน เปิ้นว่าธรรมอานิสงส์ปี๋นี้ ศรัทธาญาติโยมต้านตังหลาย ทศปรดี รับรองปี๋ใจ๊ ตั๋วหนูเปิ้งในภาวะ 10 ข้อกำปอน ภูธรอินตะราชมอบหื้อผุสดี หากตานแล้วนั้นวิมานเรืองศรี ยอดปราสาทมีแก้วเจ็ดสิ่งถ้วน วรรณะผิวขาวเปล่งปาวอ่อนอ้วน ในต๋าแจ่มนวลเป่งวะเน่อ ศรัทธาญาติโยม นะ ใครสวยใครงามหื้อฟังธรรมกัณฑ์นี้ น้อมเรียนเจิญพร้อม นะ ศรัทธาญาติโยมจะได้กราบบังอาจอาราธนานิมนต์พระมหาโอบ นทีโก นะ จะได้อาราธนาธรรมเป๋นลำดับลำดาสืบไป ณ โอกาสบัดนี้ มหาจาตุเวสสันตะ กัณฑ์ถ้วนเก้า ปางเมืองน้ำ นี้เจ้าลงมา เกิดเมืองคน คนอินตาตานาตา ก็หื้อปอน 10 ประก๋าน แก่ต๋น จักขอราธนานิมนต์ยังองค์ต้านเจ้า เตสนาธรรมกั๋นนี้ แล้ว อนุกัมปิมังปะจัง อาราธนังกะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธันติ วาระวัณณะ เปนติ อินตัง สันตะกัมปิ ละวันตุง อุปปาณิสสะยานิ โกตะระเม วิหารันโต ปุงกะระวัสสัง อารัมภะกันเตสิ สันตะโว ดูราสัปปุริสันตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำตี้ถ้อยยังจาตกาสร้อยเดิมอ่อน คือว่ามหาเวสสันดรวิเศษ อันพระปุทธเจ้าหากเตสน์เตสนา ในอดีตาแต่ก่อน เจ้นปู่หม่อนเมินนาน จุมอาจ๋ารย์แต่ไต้ ได้สืบไว้เดิมมาแลนา สันธาอันว่าสัพพัญญูพระปุทธเจ้า ต๋นเป๋นเก๊าตี้โลกา สอนสัตตามวลมาก หื้อได้ป๊นจากตางผ่านพง สำราญยังอยู่ในเมืองแก้วกู่กาปิลวัตถุนคร เป๋นตี้กาโคจรบิณฑบาต บ่หื้อขาดของงาม ในนี้ก็ตาลามกว้างแก้วปาง ก็ผาลบแล้วยังหาฝนอันตกลงมาสู่เมืองคนเมื่อก่อน หื้อเป๋นเหตุคือฝนปกกระปันวิเศษมีมา พระจิ่งปะวันตี้เตสน์เตสนาธรรมดวงผาเสริฐ คือมหาเวสสันตาละละดวงใส พระจิ่งไขโอกาสเป๋นบทบาทคาถาว่า ปุสสันติ วาระวัณณา เปติ อุปปัตติ เหตุมีมาแลเก๊า อันพระพุทธเจ้าหากเตสนาดังนี้เต๊อะ สันถา อันว่าสัพพัญญูพระพุทธเจ้ากั๋นตรัสแล้วเล่าละหัวตี้ ก็เมตตาดีใฝ่ฮอยใค่โปรดสัตว์ใหญ่น้อยสงสารได้ สุขสำราญยิ่งยอด หื้อเขาป๊นจากตุ๊กข์โต้ษโลกา พระก็เตสนา ธรรมดวงผาเสริฐ คือธรรมจักกัมปวัตตนสูตรเลิศ แสงสันในป่าอิสิปตนมิคทายวัน ผ่องแผ้วนอกเวียงแก้วปาราณสี ก็มีอำมาตย์ จื้อเตลุตายีมา อัญจุลีโอกาสราชนา ว่าขอต๋นสันตายอดสร้อยตังอรหันตา บ่น้อย 20,000 ต๋น เปื้อสร้างกุศลแผ่กว้าง เปื้อโผดพระเจ้าจ๊างปิตาปา ปุทธยนต์ยนต์ฮู้แจ้งโสดหันใส ก็เสด็จกาไกลไปสู่ ยังตี้อยู่เมืองกาปิลวัตถุนครก็มีหั้นแลนา ตถา ในกาละนั้นเล่า อันว่าพญาสักยะราชเจ้าต๋นองอาจ ก็โอกาสเจียรจาหื้อจุมหมู่เสนาปกเป่าไข จากล่าวปันหมายหื้อญาติกาตังหลาย มวลหมู่มาจุมนุมอยู่เปียงกั๋นว่า วันนี้เฮาจะได้หันหนอเนาสิทธาเจ้า นายเฮาผู้มีฮู้ปิงเป๋าสง่าสู อย่าได้จ๊าเมินนาน รีบหาสถานยังจอดอันควรกำยอดต๋น สัตตาเต้าผาปาลายศอาจก็ซ้ำโอกาส ไขขานว่าตี้สวนอุทยานใหญ่กว้าง แห่งเจ้าจ๊างผาปาลาอันมีจื้อว่านิโคทารามผ่องแผ้ว ก็หากเปิงควรแล้วปอต๋าควรประดำประดาเปียวกวาดหื้อสะอาดดีงาม เฮาหลายละมวลหมู่กั๋นจักไปสู่สวนอุทยาน ควรมีดวงบานดอกไม้ ไปน้อมไหว้ปู๋จายังต๋นสัตถาปิ่นเกล้า หื้อคนหนุ่มเนาไปก่อน ตังเด็กอ่อนญิงจายมวลหมู่ พญาตังหลายแก่เฒ่า ก้อยไต่เต้าตวยไปแล้ว เจ้าหอใจ๋ธิราชก็ปาอามาตย์โยธา ตังเสนามวลหมู่เสด็จเข้าไปสู่นิโคทารามก็มีวันนั้นแลนา สัตถาสัพพัญญูพระปุทธเจ้าฮู้ยังอัจฉริยะใสโกรธเง้า ปี้น้องอันมาแวดซ่องหลายหลามเขาบ่มีใจ๋งาม จมจื้นปีติตื่นใจ๋บาน บ่สาธุการก้มเกล้าย้อนมานะเก่ายังมี สมควรดีบ่สอนบอกหื้อมานะออกสันดานควรสำแดง ปาฏิหาริย์วิเศษหื้อเขาฮู้แจ้งเจตเล่าลาแล้ว ปุทธปิ่นเกล้า ก็สำแดงเข้าจตุตถฌานอันเป๋นอภิญญาญาณแก้วกู้ แล้วก็เสด็จขึ้นสู่อากาศเลียงลายผายพงอันติดต๋าพระบาทตังกู้หื้อ ตรงลงสู่หัวเต๊าตังหลายแล้วก็ผันผายสำแดง แสงหมากล้ำหื้อเป๋นลำน้ำลำไฟมาตี้ใก้ต้นไม้อำปาก่อน แต่ก่อนนั้นก็มีแล ตันตา ในกาละนั้น พญาศรีสุนโตทนะต๋นเป๋นป้อได้เล็งหันผ่ออัศจรรย์ พระจอมธรรมจึงกล่าวว่า ข้าแต่ ข้าแต่เจ้ากู ยามเมื่อก่อนแม่นมอุ้มเจ้าปุญจู ไปสู่ตี้ต้นไม้จุมปูตาวัน ดูใบใจ๊เอาบ่ใค่ บัดนี้อัศจรรย์มี เป๋นขนาดต๋นเต๊าราชปิตาได้ไหว้สาหนอนเอา ต้วนตุติยาเล่าไขปันป้อยอมือ ปันก้มเกล้าไหว้สายังสาเจ้าสามตี้ก็มีแล ตันตา ในกาละยามนั้นเล่า ยามเมื่อพญาเจ้าสุนโตทนะไหว้สาปราสาทต๋ามพระบาทจุมพญาสากยราชตังหลาย อันนั่งใหญ่เป๋นหมู่บ่อาจตั้งอยู่ได้ ต่างก็ยอมือไหว้เหนือหัวก้มกราบยังต๋นตั๋วพระพุทธเจ้า ต้วนจุคนเล่าสันดีก็มีแล ตัสมิง ขะเณ ในขณะนั้นไส้ฝนหาใหญ่มีค่า ก็ได้ตกลงมาสะสู่เป๋นตาฟกป่าฝนโปกกาละปันดูอัศจรรย์ มีสีละวาวังแดงดั่งน้ำค้างดูงามตกมาหลายหลามเหลือแล คนหนุ่มเฒ่าแก่ฝูงไทย อันมีใจ๋ใค่เปียใค่จุ่มฝนก็ลุ่มตกใส่หื้อได้เปียเสี้ยงไขว่ก๋ายา กั๋นคนใดนากว่าเปียจุ่มดั่งอั้น ฝนหานั้นก็หนีไก๋ ก็บ่ตกใส่เจ้าได้เปียห้ำอัศจรรย์ดั่งนี้ ต้านกล่าวจี้ว่าเป๋นฝนโปกกาละปันก็เปื้ออั้นแลนา ส่วนเจ้าภิกขุตังหลายอันยังใหญ่เป๋นหมู่พร้อมหน้าอยู่โฮงธรรมก็มาจากกำ เป๋นเหตุเปื้อจักหื้อพระเจ้าตรัสเตสนา ว่าฝนโปกกาละปัดนั้นนาใหญ่ตกลงใส่เขตห้องจุมปี้น้อง พระสันตาสังมาตลาบ่เปียบ่จุ่มสันใด จักเป๋นอานุภาพใส่ประเสริฐ แห่งพระต๋นเลิศจอมธรรม อัตถะโข ภะคะวา ในกาละนั้นไส้ปฏิไวสันตาได้ยินกำจ๋ากล่าวอู้ พระเล็งดูหันเก๊าเหตุจักควรเตสนา จึงลีลากาปากสันเดชจากคันธกุฎีดั่งราชสีห์ตั๋วอาจไป นั่งเหนืออาสนะแต้นแก้วก็บัวละมวลแล้วดีงาม ภิกขุหลายลำหนุ่มเฒ่าก็ปากั๋นไหว้พระบาทเจ้า นมัสก๋านพระต๋นตะลงญาณยอดสร้อย จึงกล่าวถ้อยปุจฉาตี้นั้นนา เจ้าภิกขุต๋นองอาจอันจบสลาดด้วยโวหาร ก็นมัสก๋านบอกเล่าตั้งแต่เก๊าลำดับมา อันตังโข ภะคะวา ในกาละนั้นไส้ปฏิไวตะลงญาณจักไขนิทานล่วงแล้ว นำเอามหาเวสสันตระอันผ่องแผ้วมาเตสนาว่า ดูราภิกขุตังหลาย ยังมีพญาต๋นนึ่งไส้ จื้อว่าเต๊าไตรศรีวิราชยศองอาจลือเลื่องเสวยเมืองกว้างใหญ่ มีจื้อไว้ว่าเจตรนคร อันมีโขงขอนเมืองเวียศรีวิราช มีลูกน้อยนาฏจื้อสันใจ๋ กั๋นนาเถิงกาละวัยใหญ่อายุได้ 17 ปี๋ อันนาสมควรดีอภิเษก จึ่งเอาญิงเอกหน่อเนา ลูกเต้าเจ้าพญามันตราช จื้อนางน้อยนานปุ้นสันดี มาเป๋นเตวียอดสร้อยแล้ว เต้าก็ป่อยเว้นเมืองสัมปติเรื่องมวลหมู่หื้อลูกสืบ อยู่แตนไป อันว่าเจ้าสัญชัยยะก็ตั้งหื้อนางนาฏน้อยปุ้นสันดีเป๋นเตวีเอกอ้าง ยะสะกว้างลือเมืองก็มีหั้นแลนา ตี้นี้จักจะยังบุญสมปานแห่งนางนงกานปุ้นสันดี ผู้มีสรีวิราชเปิง ฮู้กวาดนี้เตอ กิลาดังได้ยินมานี้ไส้ นับบ่ได้สังขยาปางเมื่อ พระปุทธาต๋นยศโยชน์มาโปรดโลกสงสาร มีน้ำขานกล่าวถ้อย ว่าเต้ายอดสร้อยวิปัสสีพงษ์สำราญดี ยังอยู่ตี้แก้วกู่อาราม นอกเวียงงามกว้างใหญ่ แห่งเต้าไต้ปันตุมาติราชา ผู้มีสันตามากกว้าง อุ้มก่อสร้างตังบุญนามัง หื้อหนุนใส่บาตร บ่ได้ขาดเป๋นนิรันดร์ก็มีแล ตี้นั้นยังมีพญาต๋นนึ่งไส้ อยู่บ่ไก๋ไก๋เมืองปันตุมาตินคร ต๋นผู้ต๋นเต้าราช กึ๊ดกะนิงขวาดตังวันนา เถิงเต้าหอจันทร์ปันตุมาติราชา ก็หื้อเสนาผู้แควนนำเอาแก่นจันทน์แดงกับดอกไม้กำแป๋งก้ามาก นำมาเป๋นของฝากปันนาก๋านถวายต๋นผู้บานปันตุมาติราชก็มีแล ส่วนว่าเต้าปันตุมาติราชาก็เอาของนานาหลายหลากอันเป๋นของฝากปันนาก๋านหื้อสองนงกานปี้น้องต๋ามใจ๋ปองจักใจ๊เต๊อะเน่อว่าอั้นอั้น ส่วนสองนางหน่อเนาเปิงเป๊าผู้เป๋นลูกสาวเต้าหลานก็โอกาสกิริยาว่าสองเฮาลานี้เฮา บ่ควรบริโภคของมากเต้าปันนาก๋าน ควรนำไปปู๋จาต๋นพระพุทธเจ้า จักมีอานิสงส์มากเต้านำนาแล้ว สองราชธิดาน้อยหน่อก็ใค่จะบอกป้อแห่งต๋นว่า ตานนี้เป๋นกุศลมากเต้าก็มีแลนา ตี้นั้นนางราชธิดาผู้เป๋นปี้มีใจ๋กี้เจยบาน ก็หื้อนายนักก๋านผู้แควนบดยังแก่นจันทน์แดงอันเป๋นของแป๋งบ่ป่อน หื้อเป๋นผงอ่อนสุขุมาล หื้อบัวละมวลก๋านผ่องแผ้ว ส่วนนางนาหน่อนองแก้วราชธิดาก็หื้อจ้างกำขา ผู้สลาดตกแต่งแป๋งดอกไม้หื้องามอาศัยสลีกั๋นบัวละมวลดีพร้อมไขว่ สองหน่อไต้ปี้น้องก็ปางจากห้องเมืองต๋นไปตวยปาตาสะปนปิ่นเกล้า นางผู้นั้นเล่าสายสลีก็ปู๋จาด้วยกั๋นตะตี้จวนจันทร์ เหลือกว่านั้นก็เอาลูบไล้ต๋าแล้วก็ปรำผาถนากั๋น ข้าเกิดมาจาติใดนาไปนา ขอหื้อตั๋วข้านี้เล่าได้เป๋นพระพุทธเจ้าตะลงญาณแด่เต๊อะ ส่วนนางธิดาน้องไต้ ก็อธิษฐานก้มเกล้าว่า แม้นต๋นข้านี้เล่าเกิดมาจาติใด ก็หื้อมีเครื่องประดับต๋นใสประเสริฐหลายหลาก จักเลิศงามดี อย่าหื้อหนีก้อยกาดไปจากตั๋วข้า สังจาติจุ่งมีแด่เต๊อะ ตี้นั้นพระวิปัสสี ผู้มีศีลดีจ่องห้อยก็กล่าวถ้อยขีญาว่า มโนปณิธานกำปรารถนามักใฝ่ ด้วยประก๋านน้อยใหญ่สันใด ขอหื้อสมมโนมัยใฝ่อ้าง เป๋นบุญกว้างสมฤทธีแด่เต๊อะ แต่นั้นไปไปนานางหนอราตังสองกระทำบุญต๋ามกองบ่ขาด กั๋นก้อยกาดไปจากเสียต๋นนา บุญบันดลไปเกิดในเมืองสวรรค์หลายกัปพันนับบ่ได้ วนเวียนไขว่ไปมานางผู้เป๋นปี้ บุญก่อนกี้ผาเสริฐ ได้ลงมาเกิดโลก๋าเป๋นนางสะหลีมหามายาหนอเนา เป๋นแม่พระเจ้าตถาคตาในกาลบัดนี้แล ปันดังนางราชธิดา ผู้เป๋นน้องกำตังญาติก๋าปี้น้องอันมาแวดซ้องเป๋นปริวารนา จึงใส่น้ำขันหยอดสร้อยว่านางหน่อน้อยอุรัญชตา กั๋นนางราชธิดา ขึ้นใหญ่อายุได้ 17 วัสสา ก็ได้ฟังพระธรรมเตสนาโอวาทแห่งพระเจ้ากัสสะ ต๋นมีศีลสะอาดขาวใส นางมีใจ๋จมจื้นปีติตื่นยินดี ศรัทธามีออกบวช บวชแล้วลวดนิพพานก็มีหั้นแลนา ส่วนอันว่าพญากิงกิสราชเจ้าปราสาทปังกา มีราชธิดาบ่น้อย เจ็ดคนสอยสายสะหลี ส่วนว่านางสุธัมมานิไซร้สร้างบุญไว้หลายลำ มีศีลงามผาเสริฐ ได้เอาต๋นไปเกิดห้องฟ้าเลิศเกษมศรี จื้อนางผุสดีหยอดสร้อย เป๋นกู่ห้อยอินต๋าอยู่นานมาใจ๊จ๊า ก็มีนิมิตห้าประก๋านปรากฏ ญาณเปล่งป้อยเกิดแก่นางยอดสร้อยผุสดี เป๋นลางดีจี๋จันหนวาน นางต๋ามนน้อยนาฏจังก้อยกาดดับขันธ์ จากสวรรค์เตะต้องลงสู่ห้องเมืองคนเต้าเมืองบนขวาดหัว ก็ปานางกิ๋นกู้ผุสดีมเหสียศใหญ่ไปสู่สวนดอกไม้อุทยาน ดอกไม้บานเหลือแหล่ คันธะแผ่เหลือหลาย หื้อนางบุญผายยอดสร้อย งามจื้นจ้อยผุสดีนอนดีสะหลีวิลาสอันงามอาจปอต๋า กุนอินต๋าเต๊าไต้ก็นานั่งอยู่ใก้ตั๋วนางเต๊าบุญขวางยศยาว จักปั๋นปอนกล่าวกำดีปอน 10 ประก๋าน มีผาเสริฐหื้อบังเกิดยาวไป ตี้นั้นนางผุสดีน้อยนาฏฟังโอกาสกิริยาแห่งกุนอินต๋าเต๊าไต้ก็ฮู้ ได้ดังหมายว่าต๋นจักต๋ายปากห้องจากเตะต้องเมืองสวรรค์ จึงได้ไขปั๋นบอกกล่าวเป๋นบทบาทคาถาว่า เตวะราชานะโมทะยันตุ กิงปะปัง อะกะปะกะตัง มะยา ดังนี้เป๋นต้นว่า ข้าแต่ ข้าแต่มหาราชาเจ้าก็ฮู้ กรรมอันหม่นเศร้าอันใด อันข้าได้กระทำไว้แต่ก่อน บ่ถูกบ่อนกองธรรมอันเป๋นกรรมต่ำยอบสยองตอบตวยตาน หื้อได้ผันกาพรากต๋ายเสียจากเมืองคนสู่เมืองคนโลกลา ดังลมกล้าอันใหญ่ปัดต้นไม้ลมเต๊าไปสั่วดงตันอันจา ตี้นั้นต๋นอินต๋าเต๊าลานก็โอจะโอกาสต๋ามมีว่า ดูราผุสดีเหยยอดสร้อย กรรมอันใหญ่น้อย อธรรมอันหนานำนักใหญ่ บ่ห่อนได้เล็งหันแม้นมีก็ปงขาด อนุญาตวางไปบัดนี้นา น้องเนาบุญนา แต่เก่าเสี้ยงขาดจักได้ลาลาปากกั๋นไป ก่อนอันใดนั้นเล่ากั๋นนางหน่อเนา อันดี 10 ประก๋านมีผาเสริฐ เมื่อนางไปเกิดลุ่มใต้ จักปันหื้อนางได้จุประก๋านแลนา ตี้นั้นนางผลสดีหย่อซอย ฟังกำถ้อยอินตากำกามีอยู่ ได้กวาดฮู้สามปัน ก็ยกมือผันขับไป ขอปอนไว้ 10 ประก๋าน นางนงกั๋นน้อยนั้นก็กล่าวว่า ถ้อยวาดก๋านถาว่า วรัญเจเม อโหสโก สัมปะปุตตา นามิสรา ดังนี้เป๋นต้น ข้าแด่ข้าแต่มหาราชาเจ้า ผู้เป๋นเก๊าเมืองสวรรค์ กั๋นนาดับขันธ์ก้อยกาด จากปราสาทเมืองบน ขอได้เอาต๋นไปเกิดในตระกูลเต้ามันตราชา มีวัยยาขึ้นใหญ่ อายุไขว้ 16 ปี๋ ขอได้เป๋นเตวีเตียมบาทแห่งเต้าราศีวิราชา ขอหื้อมีต๋าเขียวงามจุเมื่อ ดังต๋าเนื้อกวางทราย ขอหื้อมีคิ้วยายกองกอมมา ดังขาธนูน้อมเรียวงาม อันนึ่งขอหื้อมีนามจื้อซอย ว่านางนาฏน้อยผุนสดี กั๋นปุตตามีหน่อนา หื้อมีใจ๋บ่เศร้าตวยตาน นมบ่ยานหย่อนห้อย ยามลูกน้อยกิ๋นนม ขอหื้ออุดมอย่างเก่า อันนึ่ง ผมข้านี้เล่าหนานำ ขอหื้อดำอย่างหงอกปรากฏออกบนหัว ขอหื้อมีตั๋วเกี้ยงอ่อนสุขุมาน อันนึ่งคนมีโต้ษผานนานักใหญ่ ขอหื้อได้ไปไล่ป๊นออกไกลจากของกังขาปอนนานา ฝูงนี้นับถ้วนตี้ 10 ประก๋าน ขอบันดาลหื้อข้าไต้ ได้สมใฝ่จุประก๋านแด่เต๊อะ สักโกเตวราชา ส่วนอันว่าพญาอินตาต๋นยศยาว ฟังนางกล่าวขอปอน ต๋นผู้ต๋นเต้าล้านก็กล่าวว่า ถ้อยวาดวันตาว่า ดูราผุนสดีน้อยนาฏ ลังกนะอาจงามล้วนถูกถ้วนนา ถ้วนเจียงคัน อันว่าปอน 10 ประก๋านนั้นไส้ หากนางขอไว้ใค่มาปอนนั้นนา กูเจื้อจุ่งสมใฝ่เอื้อจ๋อใจ๋หมายเมื่อนาง ผันผายไปเกิดเอาก๋ำเนิดเมืองคน ขอได้เอาต๋นไปสู่ยังตี้อยู่เวียงใจ๋ตี้ เต้ายศใสศรีวิราช จุ่งมีแก่นางนาฏราชาแด่เต๊อะ กั๋นนาได้หื้อปอน 10 ประก๋านแล้ว แก่นางแก้วผุนสดี ก็อยู่ปราสาทสาลีเวชยนต์ ตี้อยู่แห่งต๋นจั๊นฟ้า ก็มีวันนั้นแลนา ตัสสะวรกันตานิติต